హలో అండి, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ రైట్ చాయిస్ ఫర్ హెల్త్. ఈరోజు వీడియోలో నేను చెప్పబోయే విషయం ఏంటి అంటే, చిన్నపిల్లల్లో సాధారణంగా దగ్గు, జలుబు, కఫం అనేది ఎక్కువగా ఉంటుంది కదా. సో దీన్ని తగ్గించడానికి ఒక చిన్న ఆకును ఉపయోగించి ఈజీగా తగ్గించుకోవచ్చు. అదేంటి అంటే పిప్పింటాకు. మనకు తెలిసే ఉంటుంది, దీన్నే కొన్ని ప్రదేశాల్లో కుప్పింటాకు అని కూడా అంటారు. దీన్ని ఉపయోగించడం ద్వారా కఫంని 1 లేదా 2 రోజుల్లోనే పూర్తిగా తగ్గించవచ్చు. అది ఎలా అనేది నేను మీకు ఈ వీడియోలో చెప్పబోతున్నాను. ఈ వీడియోని స్కిప్ చేయకుండా చివరి వరకు చూడండి. ఎందుకు అంటే వీడియో చివరిలో నేను ఎవరెవరు దీన్ని తీసుకోకూడదు, ఎలాంటప్పుడు తీసుకోకూడదు అని కొన్ని జాగ్రత్తలు కూడా చెప్పడం జరుగుతుంది. కాబట్టి ఈ వీడియోని స్కిప్ చేయకుండా పూర్తిగా చూడండి. ఇప్పుడైతే వీడియోలోకి వెళ్దాం. ఇక్కడ కనిపిస్తుంది కదండి, దీన్నే పిప్పంటాకు అంటారు. సో ఈ ఆకుని మనం సేకరించాల్సి ఉంటుందన్నమాట. దీన్ని ఒక గుప్పెడాకుల్ని తీసుకోవాలి. ఈ రెమెడీని నేను మా పిల్లలు 8 నెలల వయసు నుంచి నేను ఉపయోగిస్తున్నాను దీన్ని. ఇప్పటికీ వాళ్ళకి జలుబు, దగ్గు వచ్చినప్పుడు నేను ఇదే ఆకుని ఉపయోగిస్తుంటాను. సో ఈ విధంగా సేకరించుకున్న ఆకుల్ని శుభ్రపరచుకోవాల్సి ఉంటుందన్నమాట. శుభ్రంగా నీళ్ళతో కడిగి ఈ విధంగా నేను సేకరించి పెట్టుకున్నాను. సో ఈ ఆకుని ఈ విధంగా నలిపేసి దీని నుంచి పసరు సేకరించాల్సి ఉంటుంది. సో ఈ పసరుని 8 నెలల పిల్లల నుంచి పెద్దవాళ్ళ వరకు ఎవరైనా ఉపయోగించవచ్చండి. ఈ విధంగా సేకరించిన పసరుని పిల్లలతో లేదా పెద్దవాళ్ళతో తాగించాల్సి ఉంటుంది. దీన్ని తాగినప్పుడు కొన్నిసార్లు స్టార్టింగ్లోనే వాంతి అవుతుంది. కొన్నిసార్లు ఏమవుతుంది అంటే ఒక 10 నిమిషాల తర్వాత వాంతి అవుతుంది. సో స్టార్టింగ్లో వాంతి అయినప్పుడు అంతగా ఎక్కువగా కఫం అనేది బయటికి రాదు. కాకపోతే 10 నిమిషాల తర్వాత వాంతి అయితే కఫం మొత్తం బయటకు వచ్చేస్తుంది. ఈ పసరు తాగిన తర్వాత సాయంత్రం వరకు ఎలాంటి సిరప్ కానీ లేకపోతే మందులు కానీ వేయకూడదన్నమాట. సాయంత్రం నుంచి ఉపయోగించవచ్చు. ఈ పసరుని పరగడుపున మాత్రమే తాగాల్సి ఉంటుంది. ఏమీ తినకూడదు, తినకముందే తాగాల్సి ఉంటుందన్నమాట. చూసారు కదా, ఈ విధంగా పసరుని అయితే సేకరించుకోవడం జరిగింది. ఇంత పసరు పెద్దవాళ్ళకైతే సరిపోతుంది. చిన్నపిల్లలకి ఇంత పసరు అవసరం లేదండి. సో చిన్నపిల్లలకి కొంచెం మాత్రమే, అంటే ఒక 2 ml అంతా సరిపోతుంది చిన్నపిల్లలకి. ఒకసారి చూపిస్తాను చూడండి. సో ఇంత కొంచెం పసరు చిన్నపిల్లలకి సరిపోతుంది. సో ఇప్పుడు ఈ పసరు ఎవరెవరు తీసుకోకూడదు, ఎలాంటప్పుడు తీసుకోకూడదు అనేది నేను మీకు చెప్తాను. ఇప్పుడు ఎవరెవరు తీసుకోకూడదు అంటే, నిమోనియా ఉండే పిల్లలకైతే నేను ఇది తీసుకోమని చెప్పను. ఎందుకంటే నేను మా పిల్లలకి వాడినప్పుడు అందరికీ కూడా మామూలుగా ఉండే వాళ్ళకి, అంటే నార్మల్గా దగ్గు, జలుబు, కఫం ఉన్న వాళ్ళకి మాత్రమే ఉపయోగించాను అనమాట. నిమోనియా ఉన్న వాళ్ళకి ఉపయోగిస్తే ఏమవుతుంది అనేది నాకు కూడా తెలియదు, కాబట్టి నేను అది చెప్పలేను. ఇంకా జ్వరం ఉన్నప్పుడు కూడా ఈ పసరు అనేది వేయకూడదు అనమాట. ఎందుకు జ్వరం ఉన్నప్పుడు వేయకూడదు అంటే, ఈ పసరు వేసిన తర్వాత సాయంత్రం వరకు ఎలాంటి మందులు ఉపయోగించకూడదు. కాబట్టి పిల్లల్లో జ్వరం అనేది ఎక్కువసేపు ఉంచకూడదు. కాబట్టి జ్వరం ఎప్పుడైతే తగ్గుతుందో, అంటే మీరు సిరప్ అనేది వేస్తారు కదా, వేసినప్పుడు 1 రోజుకి లేదా 2 రోజులకి జ్వరం తగ్గిపోతుంది. జ్వరం తగ్గిపోయిన తర్వాత ఈ పసరు అనేది ఉపయోగించవచ్చు. మూడో విషయం ఏంటి, ఎవరు ఉపయోగించకూడదు అంటే, జలుబు, దగ్గు స్టార్టింగ్ స్టేజ్లో ఉన్నవాళ్ళు, అంటే అప్పుడే కొంచెం జలుబు, దగ్గు స్టార్ట్ అయి ఉంటుంది కదా, వాళ్ళకి ఇది అవసరం ఉండదు. ఎందుకంటే ఇది కఫం అనేది బయటికి రావడానికి ఉపయోగపడుతుంది. ఎక్కువ కఫం ఉన్నప్పుడు దీన్ని ఉపయోగించడం వల్ల జలుబు, దగ్గు అనేది తగ్గిపోతుంది. మరి తక్కువ జలుబు, దగ్గు ఉన్నవాళ్ళు, అంటే స్టార్టింగ్ స్టేజ్లో ఉన్నవాళ్ళు దేన్ని ఉపయోగించాలి అనేది నేను మీకు మరొక వీడియో ద్వారా షేర్ చేసుకుంటాను. సో ఇప్పటికైతే ఈ వీడియో చూసిన వాళ్ళు మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోవద్దు. థ్యాంక్ యూ.